นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สี สี สิทธิพระพล บวรเวนวิเศษ อดิเรกเตโช ชยตุภาวัง ชยมังคลา ชยมหามงคล ปุ้นแปงดีเลิศแล้ว พาขวัญแก้วยกย่อมา มีทั้งท้าวพญาเสนาและอามาตย์ ทั้งนักปราชญ์และปุโรหิต ทั้งบัณฑิตและชาวเมืองมาพรั่งพร้อม เฒ่าแก่มานั่งล้อมสาธุการนะ บริวารหลายเหลือหลัง มาโฮมนั่งอยู่ซ้อนล้อน ตาสะออนบุญหลายหลาก บ่พลัดพรากไปไกล มาโฮมใจสมชื่น ย่อยกยืนมงคล ให้เป็นผลแผ่สร้างธุระอ้างความดี รวมกันมากระทำลาบาสี เพื่อให้เป็นมังคลดีอันวิเศษ ปรารภเหตุแห่งบุญสมภาร ผู้เกษียณอายุราชการทั้งเก้าท่าน ได้รับราชการสานก่อความดี บุญคุณมีสีใสส่อง เดินตามป่องของธรรม เพียรประจำอยู่บ่น้อย บ่ละลอยสร้างต่อความงาม ปฏิบัติตามพระยุคลบาท งามโอภาสสดสี เป็นข้าราชการที่ดี เป็นข้าราชการที่เด่น คือจั่งเพ็ญส่องฟ้า สง่าเหลื่อมว่าผ่องใส สีวิไลบานแบ่ง เป็นยอดแห่งมหาคุณ เอาใจหนุนก่อเกื้อ มีจิตเอื้ออารี สำเร็จที่สีเก้าผ่าน ได้รับราชการมาฮอดแล้วครบถ้วน บริบูรณ์ถ้วนที 60 ปี สีดิเรกบุญญาภิเษก งามของมงคล พลาผลจงบังเกิด สิ่งประเสริฐมีมา ทำหน้าที่เพื่อการศึกษา พัฒนาโรงเรียนให้รุ่งโรจน์งาม ซอยโสตโสภณ ก่อมงคลแก่ประเทศชาติและการศึกษา ท่าน ผอ. ทศพล กุมภม เป็นผู้บริหารสถานศึกษาที่ดีเยี่ยม ที่เต็มเปี่ยมไปด้วยความสามารถ เป็นผู้ฉลาดทางการพัฒนา บริหารสถานศึกษาให้เฮืองรุ่ง คือดังจันทร์ค่อนรุ่ง ทอแสงพุ่งเปล่งประกาย คณะครูและนักเรียนทั้งหลายได้สนเพิ่งบารมี คุณครูอำพันธ์ พิกุลสด คุณครูสุภัตตา แก้วประเสริฐ คุณครูเดชศักดิ์ พิกุลสด คุณครูสุพี ศรีแก้ว คุณครูธนาธร ธาตุละหัน คุณครูทั้งห้าท่านเป็นแม่พิมพ์ของชาติ เป็นคุณครูผู้ฉลาดทางการสอน ดังขจรไปทั่ว คือฝนหัวพรมแรงหล้า นักเรียนนักศึกษาพาวิโรจน์ มีประโมทย์ชมชื่นยินดี คุณประดิษฐ์ สานุสน เป็นสังฆูรุพันธ์ คุณวีระ คงนุรัตน์ และคุณประสิทธิ์ ภักใส เป็น ทำงานมาด้วยศรัทธากล้ากลั้น บ่ละลันถดถอย เป็นกำลังเสริมบ่น้อยทางการศึกษา ได้รับราชการมาจนเกษียณ จิตจำเนียรสร้างก่อความดี สัมฤทธิสีผ่องแผ้ว คณะครูและนักเรียน รำลึกหาอยู่บ่แล้วแห่งบุญคุณ มีใจหนุนก่อเกื้อ มีจิตเอื้ออาทร ยังความอาวรณ์บัดเกษียณจาก ท่าน ผอ. ทศพล กุมพรหม ผู้เกษียณอายุราชการ คุณครูทั้งห้าท่านที่เกษียณอายุราชการ บุคลากรทางการศึกษาทั้งสามท่านที่เกษียณอายุราชการ เป็นผู้ทรงคุณค่ามากแห่งความดี เกษียณไปให้สุขีศรีวิเศษ สุริเยศผ่องสดใส ขอบุญญาจงผ่องแผ้ว ใสดังแก้วโสภา งามวิมลมากค่า ขอกุศลส่งอยู่ให้ลุลาภได้สมดังปณิธาน บุญบันดาลประสบโชค หายทุกข์โศกเวรภัย งามไฉไลเพลิดแผ้ว ขอคุณพระรัตนตรัยแก้วทั้งสาม จงนำตามปกเกล้าเกศ ธรรมะดวงวิเศษน้อมนำพา ขอพระราหุลกุศลตุ้มแผ่ไพศาล ให้ประสบพบพานแต่ความสุขเกษมสำราญ ทุกทิวาราตรีกาล เอิงยาวนานสืบต่อไป ก็ท่านเถิด มาบัดนี้มีข้าราชการนักเรียนผู้ปกครองผู้เกี่ยวข้อง มาร่วมบายศรีจัดพิธีสมโภช ทุกฝ่ายมีแต่ความ